爱是恩爱哩，你爱我些，我爱你。爱是沧海深无底，爱是湖山高难平，爱是海上有家忙，个个忙也皆依情。爱是美女绣荷包，恩情藏在荷包里。 你说了这么许多爱，只怕爱字都给你一个人说完了。 不，就是说上10天8夜，也说不完的。 是啊，恩爱情，恩爱情，啊，是婴儿肚里生。 有好似花开并蒂，连理枝，千年万载永不分啊。 有好似深闺美女亲上阵，阵阵合不迷人人啊。 你我两人恩爱情，踏遍天下无止境。 千两黄金万两银，也难买此爱情。 恩爱情，恩爱情，不知这恩情是方是圆，是短是长啊。 恩情无穷无尽，只是岁月无情，人生有限。 是啊，岁月无情，人生有限。哎，春娇，你我何不来订个百年之约？ 百年之约？ 是啊，百年之后，你我两人变做…… 变什么呢？ 你变那像这样的好书，老爷却不许我读。今日我背地里偏要读他一个爽快。 咦，你在这里做什么？啊，原来都在这里用功，这样一来呀，可是要蟾宫折桂了呢。 哎，你取笑我做什么？你又不是不知道我最讨厌那些诓功名、混饭吃的八股文章，你还提这些呢？ 不是那些书，那又是什么书呢？不要在我面前弄鬼了，快拆一张，借我看看。 好妹妹，借你看，我是不怕的，你好歹不要告诉人啊。 什么书啊？ 真是好文章，你要是看了，连饭也不想吃呢。哎，喏。 西厢记。 嘘，轻一点。好妹妹，你说好不好？啊，妹妹，我是个多愁多病身啊，你就是那倾国倾城的貌。 你该死的胡说八道，弄出这淫词艳曲来调笑，混账的娃儿欺负人，我可要到舅舅跟前将你告。 好妹妹，你千万饶我这一遭，我若有心欺负你，好，明朝让我钉在这柱子里，让癞头鼋把我吞吃掉。告诉去。 哎，哎呀，你去呀，你去呀。 好妹妹，我们不谈这个了。哎，我们谈别的好吗？哎，好妹妹，上次我到你房里来，看见你又在做针线，你做个香袋送给我好不好？ 那要看我高兴不高兴。 喏，你送我个香袋，我也送你样好东西呢。这是北静王送给我的，是皇上赐下来的呢。 什么臭男人拿过的？我不要这东西。 你不要这东西，我看你的香袋，要，我要香袋，哎，香袋。 你要一个香袋，那很容易，往事今后有人会替你做了。人家比我又会念又会写，又有什么金的玉的？ 哎呀，你又来了！你这个人呐，我们两人一桌吃，一床睡，从小一起长大。哎，他是谁来的呀？岂可为了他而疏远你的呢？ 啐，我难道叫你去疏远他？那我成了什么人了呢？我为的是我的心。 我也为的是我的心，难道只知道你的心，而不知道我的心不成？ 天气分明冷了一些，看，你穿得这样单薄，外头冷了，怕又要伤风。 看，看你自己也穿得这样单薄。红娘，红娘。 老夫人唤我，莫非也是破西厢之事？哎呀，倘若叩问起我来，叫我怎样回答？这…… 红娘。 哎，红娘啊，红娘，你且不要惊慌，进去见过再说。我跪下。 老夫人，好端端的，为什么要跪呀？ 红娘， 哎。 你知罪吗？ 红娘不知罪。 为啥不知罪？谁叫你夜半三更背小姐到花园里去嘞？ 哎，红娘不曾去呀。 不曾去？ 红娘自幼不惯器械，谁见嘞？ 货郎见嘞。我你陪小姐行奸受罪，谁叫你引着她胡行乱走？快讲出范玉兰范氏前手，你对我动家法，你小命难留。不是我打死你这个小贱人！ 哎呦，哎呦！夫人不要扇了贵手，红娘说。 你与我讲，讲，讲！ 红娘那日与小姐的。 怎么样？定了终身做什么？ 我与小姐讲究。 你讲究些什么？ 他是哥哥病已久，要到西厢去问候。 你们去了没有？ 去了。 要不得我言语，你们去问候做什么？ 哎呀，问候嘛就是问候，有什么好说的呢？ 你们去问候，那张生说些什么？ 他说夫人将恩当作仇，竟叫小生在半道上献冤。 以后呢？ 这以后，啊，以后的事嘛，啊，以后再说吧。 小贱人，你还不快讲？ 他是红娘，你先走。 你先走，那还有小姐呢？ 叫小姐权且落后。 哎呀呀呀呀呀呀！你这个小贱人啊，她一个女儿家，你叫她夜半三更落后做什么？落后做什么？ 我也不晓得叫她落后做什么呀。 以后呢？ 哎呀，事情到这里就完了，哪有这么许多以后呀？ 小贱人，你还不快讲？ 女儿在上留少头，早已成了黄昏后。常言道，女大不中留，既见玉臂可再求。夫人哪得放手时且放手，得罢休时你且罢休。 是多久了？多久了？ 哎呀，夫人啊，红娘不曾把日月记，月月来早已成了乡头。 天哪！想我堂堂小去。 老夫人，你要告谁？ 告张生。 这事怨不得张生。 也怨那个不识羞的先生。 也怨不得小姐。 都是你呀，都是你这死丫头一人之过。 哎呀，老夫人，这都是你家的事，哪里怨得着我红娘哦？ 那此事都怨谁嘞？ 这都怨 哪个？ 这都怨你老夫人。 怨我？ 夫人若告到官府，夫人身上先有三个不是。 哼，哼，我还有三个不是？我问你，这一 夫人呐，当日君为不救时，一身面对三百僧众许婚事。白马将军怎会见献上张生一封诗？好姻缘本已天配的，你恰似一元报得会前世。夫人啊，若到宫廷对不住，言而无信，就难辞。 哪里？ 出夫儿与反夫儿，与刘张生的相识，谁知这玉女匡扶两个边，分一个是假不言，一不是。这三，待到御史问案时，谁家的千金犯了事，到那时夫人终有言话说。你将何以回答嘞？岂不是辱没了相国的家声？你笑成诗。凡事都要三思而行，不可操之。 难道此事就罢了不成？ 哎呀，事情到了这个地步，只怕罢也由不得你老夫人，不罢也由不得你老夫人哦。 那么依你之见呢？ 哎呀，老夫人，红娘跪久了。 小先生，你与我起来讲。 多谢老夫人。哎呀，老夫人，依红娘之见，倒不如杀鸡销骨，成其美事，把小姐许与张生，不就完了吗？ 这丫头一言打动我心坎，倒叫老身为了难。我若将莺莺许了张君才，他怕一争与我家攀。我若将张生送官去究办。为的是相国门楣从事伤。也罢，倒不如全将莺莺许张生。去唤小姐出来。 是。梁兄，书房门前一枝梅，树上鸟儿对当开，喜鹊满枝喳喳叫，向你梁兄报喜来。 弟兄二人出门来，门前喜鹊成双对，送来喜鹊报喜讯，恭喜贤弟一路平安把家归。 梁兄，请。 请。哎，既然我是眼头花，曾经你莫叫我梁哥哥。 梁兄，小弟讲错了。 下次不可。 下次不可。眼前一条独木桥，哎，言的有事有荒唐，两个男子怎对当？走。 梁兄，不是你梁兄是你生，登山涉水送我行，常言道送君千里终须别，请梁兄你在此不转回程。 雨夜的长桥几百情，你生呀雨中最终你到长亭。 屡次差飘香请我上楼，究竟为啥何事？ 官人，你在书房做甚？ 在书房么读书啊。 读书？难道是要练习用功吗？ 你可知苏秦悬梁刺股？ 哟，他倒比起古人来了。啊，官人啊， 比方倒就罢了，请我上楼究竟为啥何事？ 官人，我见你终日愁眉不展，不知道官人你是为了何事？ 你可知各人自有各人事，我的心事有谁知？ 别人的心事我不知，你官人的心事我了知。有人知我腹内事，是非碰到老先生。我兰贞一不爱二不痴，我从小读过圣贤书，我要猜你官人心中事，我要做碰到的老先生啊。 既是夸口，你就猜猜看。 官人啊。我见你终身闷子子，莫不是你想成公子贵子？ 我用唱道情付错书，何时又传过大贵子？ 莫不是你离家失去思乡亲，一人在外人儿时。 男儿应有四方志，何须挂虑家乡事？ 哦，莫不是你厌我年门势利的，我难配你郎并不知。 你年家一朝，天下得半朝，我好比枯藤高攀，你所不是。 哦，莫不是你厌我兰贞妆奁少，害得你官人扫面子。 十里红妆到雁门，城里人话谁不知？ 哦，莫不是你厌我兰贞容貌丑，我难配你郎一才子啊。 夫妻岂可容颜冷，何况你娘子美貌三西施。 官人休得取笑啊。他这不是来那不是，我兰贞难猜他心中事。官人，我猜是猜不着了，为妻我倒可有一比。 比上何来？ 啊，官人啊。皇殿出百草，谁知所托半黄金。兰贞待我是真心意，我岂能负她一片心？虽无相见亲欢喜，娘子官人，你道我是哪里人？ 官人，你们是杭州人氏。 非也，我不是钱塘，是南京。 官人，你是南京人氏。 正是，不信招来我本。 本什么？ 本。 讲啊。本，本什么？ 哎呀！欲将真情诉且听，怎奈他又是妻子又仇人，常言道，逢人只说三分话，唯可全靠一片心。画龙画虎难画骨，知人知面不